లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. లేపుతాయా పూలు? ఏం బాబీ నువ్వు గబ్బులు ఎత్తుతాను నన్ను ఇది లే పైన ఉన్నాయి అని చెప్పి నువ్వు అట్లా కావాలి. నేనంటూ చెప్తా. చూడండి దేవుడికి ఏమవుతారండి పోసుకుంటే. కింద కొంగి చూస్తే తెలుస్తుంది. ఇంకా కింద కొంగు. దానికి పెట్టుమా పాపము దూడ పిల్లకి. నా చేతిలోకి పెడుతుంది. దా ఏమ్మా ఏమే పనుకున్నావు బాగా? అంటే పనుకునేది కూడా పర్మిషన్ కల్లా. ఏం చేసినావు? సాంబారు అన్నం. ఏంది మా సాంబార్ లేకి అప్పలం పెట్టుకో. అంటే ఇంకేమన్నా బిర్యానీలు చేయాలా? చేసింటే ఏం బాగుంటుండే కదా. నువ్వు చేసుకోవచ్చి లే. శుక్రవారం ఎగ్గు కూడా తినకూడదు. తినచ్చు మంచిది. లే పెట్టుకోమ్మా. ఈలే పనుకుంటే అట్లా తీస్తాను దయ్యం లక్కుంటాను నేను. లే ఇంక ఏం పనుకుంటావులే, ముసలాయమ్మ పోయినావా ఎప్పుడు చూడు పనుకున్నాయి. ముసలోళ్ళు ఏమనుకుంటారా? సొగిలోడా సొగిలినా కొడుకున్నట్లున్నది. తీసేలే. హాయ్ చెప్పుమా అందరికి. ఈరోజు హాయ్. ఏం చేస్తావు ఈరోజు అంతా? ఏం చేసినాను? అన్నం చేసి సాంబార్ చేసిన. పొద్దున్నే గుడికి పోయినాము. పొద్దున్నే గుడికి వచ్చినాము. పూలు దొంగగా పూలు పీకినావు. దొంగగా ఏంలే, చెట్లో ఉంటే కోసుకున్నా అంతే. దగ్గర చూపిరా దయ్యం లెక్కుంది, భూతం లెక్క. డైకి కొట్టుకున్నావు కదా, బాగుంది. డై కొట్టిన బాగుందా బాగాలేదా? బాగుంది. ఒకటి చెప్దాం అనుకున్నా ఏంటంటే, అన్నం తినేటప్పుడు మనం చాలామంది నమలకోకుండా మింగేస్తుంటాం కదా. సో నమలకోకుండా మింగడం వల్ల ఏమవుతుంది తెలుసా? మా అమ్మలాగా చెప్పుతో కొడతా. నా జోలు వచ్చినా అంటే నా కొడక నువ్వు చెప్పేది దవడ బగాలు కొడతా. చెప్పేది నువ్వు. నీకు స్టమక్ ఎగ్జాంపుల్ తీసుకుంటావు ప్రతి దాంట్లే. అప్పుడు డైజెషన్ లేదు, తినేటప్పుడు కొట్టకూడదంట. కొట్టకూడదు, పాపం వస్తుంది. నువ్వు చెప్పేదాన్ని పాపం రాదేమో. నిజంగా అంటేనే నువ్వు మింగుతావు. మింగుతా, నేను దయ్యాన్ని కదా. ఏసీ లటక్ లటక్ లపక్ లపక్ అని మింగుతా. బాడకప్పగట్లా మింగుతా. లేదు మా అమ్మ తినేటప్పుడు కొట్టకూడదు, రిమోట్ పోతుంది. నా గమ్మునుండు. నేను నిజం చెప్తాను. సర్లే సొదిలోడా. సరే చూడండి, నిజంగా అంటే చెప్తానా, బాగా చూ చేస్తేనండి ఫస్ట్ లెవెల్ ఆఫ్ డైజెషన్ మనకు స్టమక్లోనే అయితే డైజెషన్ ఈజీగా అయిపోతుంది, ఏం ప్రాబ్లమ్స్ ఉండవు. మా అమ్మకి ఎంత చెప్పినా ఇందు పెద్ద చాదస్తమోడండి. అందుకు మీరు బాగా చూ చేస్తేనండి, మింగద్దండి మా అమ్మకి అట్లా. రోట్లో వేసుకొని దంచుకొని తినండి. రోట్లో వేసుకొని బాగా దంచుకొని తినండి, లేకుంటే మిక్సీకి పట్టుకొని తినండి. నిజం మా ఏందో నువ్వు విన్నావు నమ్మలల్లా.
పైప్ పెట్టుకొని గొట్టంలో నుంచి పోసుకుని తాదాము. మా అమ్మ మింగుతుంది, మా అమ్మ మింగుతుంది అన్నము. చెప్పుతో కొడతా, నేను మింగుతా. బాగా నమ్ములుతారులే ముసలోళ్ళకి అట్లా. నమిలి ముసలి కాదమ్మా, యంగ్స్టర్స్ మనం నమలల్ల బాగా. నీకు చాలా బాగుందిలే. మీ ఇంట్లో కూడా ఇట్లుంటారండి, నిజం చెప్పండి. తింటానావు కొడితే నోట్లోకి వెళ్ళిపోతుంది చెయ్యి. సర్లే ఇంకా బాయ్ చెప్పు పాపం అందరికీ. బాయ్ అండి. చాదస్తం నా కొడుకు మాట్లాడంతా. సౌండ్ ఆఫ్ చెప్పు. కాదా నేను నిజంగా ఎక్కగలుగుతావా? ఉందా అంత పైన ఉన్నాయి మొయ్య. కానీ జై బజరంగ బలేనా. గట్టినా నువ్వు నిజంగా అంటే. ఓయ్ అమ్మ పెద్ద కథ కదా నీళ్ళు ఇది. ఉందిలేనా నా మీద పడేని మయ్యా. జాగ్రత్త నీల్. దానిని ఎక్కువ పట్టుకోవద్దు. మయ్యా సామి. ఈ పిల్లోడు ఎక్కడ పిల్లోడప్పా? ఏంది అనిల్ పైన కూర్చున్నావు ఏకంగా? ఇక్కడ చూడండి ఎంత పైన ఉన్నాడు చూడు ఒకసారి. ఇదిగో అసలు కనపడ్డు. ఈ చెట్టు చూడు ఎంత ఉందో. ఆడున్నాడు, కనపడుతున్నాడా? అద్దా క్యాచ్ పట్టుకుంటే నెత్తి మీద పడి నేను అట్లా కోమాలోకి పోతాను. ఆడ మెత్తగా ఉండే ఇసుకలోకి వేసేసి ఏం కాదు. పగలవు లేదు, పగలవులే నీళ్ళు. ఈడ నీ కాళ్ళ దగ్గర ఉన్నాయి కదా. అయ్యి ఇది పగిలినట్టుంది. కొంచెం వచ్చింది. ఇదిగా సూపర్ అయిపోయినా అన్నీ. బాగున్నావే నువ్వు. అయ్యో చాలు పోతానే పీకద్దుండు. నేను అడిగి పోయి తాకనన్నా తాత.
అనిల్ సూపర్ అనిల్, నువ్వు నిజంగా అంటేనే. కొట్టు చేయి కొట్టు. అల్టిమేట్. మంచి కాయలపై ఇవి అసలు. పట్టుకో దా. అవునా? ఏం లేదు అట్లా అంతా. తెస్తాపానా? చూడండి మా వాడు ఎన్ని పీకినాడు టెంకాయలు, గాలికి వికెట్లు సింపుల్గా ఎక్కేసినాడు. ఏం కాంటాక్ట్లో ఉంటాం కదా. ఏందబ్బా ఇది, వర్షం పడుతుంది చూడండి, దోమతరలు పాప పడుతుంది. ఇదేం ట్విస్ట్ పద్దు మనకి. ఇక్కడ చూడండి వర్షం. సెల్ తీసుకున్నావా నాది? అవు కదా, నేను చూడు నిద్రలో ఇందుకేస్తున్నాయి ఇట్లా ఆ పక్కకి ఇవి దిండును అన్నీ. ఇది కూడా వేసేస్తా. చూడండి టైం ఎట్లుందో మా వర్షం పడి. చూడండి బాగుంది కదా. నాకు భలే ఇష్టం పద్ధతి ఇట్లా వర్షం పడితే. తొందరగా తగ్గిపోతుంది. అయ్యా ఎట్లా పడ చూడు, తీసుకుంటుంది. బాగా పడుతుందండి వర్షము. ఐఎమ్ సో హ్యాపీ. యాక్చువల్గా అయితే ఉగాదికి ఖచ్చితంగా దగ్గరలో ఉన్నప్పుడు వర్షం పడుతుంది. సో అదే జరిగింది ఇప్పుడు. ఏంది పొద్దు అట్లా కాదు పొద్దు, నువ్వు వర్షంకి ఎంత కష్టపడతానో చూపిస్తానరా. చూడండి పొద్దు వర్షంకి ఎంత కష్టపడుతుందో. పొద్దు హాయ్ చెప్పి ప్రాణాలు పోతా అంటే వర్షం బాగా పడిందండి. లైట్గా తడిచినాము కూడా. నాకైతే భలే ఇష్టం వర్షం పడితే. బాగా ఎంజాయ్ చేస్తా. గుడ్ నైట్. చల్లగా ఉంది.